ހިތުން އެ މަލާމާތް ކުރެވެނީ މިސާލަކަށް އެ ތުނބުޅި ބެހެއްޓި މީހާއަށް ނުވަތަ އެ ޢަމަލެއް ކުރި މީހާ. އޭނަ ހިތުން އެ މަލާމާތް ކުރަނީ. އެކަމަކު ހަގީގަތުގައި މަލާމާތް ރައްދުވަނީ ކޮން ފަރާތަކަށް؟ ﷲ އަށް، ﷲ ގެ ރަސޫލަށް.